తండ్రి గురువు దైవం తల్లి లేకుంటే మనకు జన్మ లేదు తల్లి లేకుంటే మనకు జన్మ లేదు పృథ్వీని కాగితంబుగ చేసుకొని పృథ్వీని కాగితంబుగ చేసుకొని పృథ్వీపైన మొక్కలను కలముగా చేసుకొని చంద్రములోని నీరును ఇంకుగా పోసుకొని చంద్రములోని నీరును ఇంకుగా పోసుకొని ఎంత రాసినా ఎంత రాసినా ఒడవని చరిత ఎంత రాసినా ఒడవని చరిత నా కన్న తల్లి చరిత మన కన్న తల్లి చరిత అందుకోసం కన్న తల్లి భూమి మీద ప్రాక్తున్న చీమ నుండి ఆకాశంలో ఎగురుతున్న గడ్డ దాకా ప్రతి జీవికి ప్రతి ప్రాణికి తల్లి ఉంటది తల్లి లేకుంటే మనకు జన్మనే లేదు తల్లి లేకుంటే మనకు జన్మనే లేదు అందుకోసం ఈ అమ్మనల్గన్నమ్మ ఈ భూమమ్మ ఈ భూమమ్మకి ఎంత ఓపిక ఉంటుందో మనకు కూడా అంత ఓపిక ఉంటుంది మన అమ్మ మనకు నవ మాసాలు మోసి మనకు జన్మనిచ్చిన తర్వాత మన కోసమే జీవిస్తుంది మన కోసమే బతుకుతుంది ఆమెనే అమ్మ అమ్మనల్గన్నమ్మనే మన కన్న తల్లి అమ్మ ఎంత చల్లనిదమ్మా ఈ నేల తల్లి ఎంత పచ్చనిదమ్మా ననగన్న తల్లి ఎంత చల్లనిదమ్మా ఈ నేల తల్లి ఎంత చక్కనిదమ్మా ననగన్న తల్లి అందుకోసం మన తల్లి ఎంత ప్రేమ అభిమానాలు కలిగినటువంటి వ్యక్తి అంటే మన తల్లికి వెలగట్టలేదు మన తల్లికి వెలగట్టలేదు మన తల్లి మన కోసం చేస్తుంది మన తల్లి మన కోసం చేస్తుంది అందుకోసం అంటే అనురాగం కలిగినది అంటే ఆప్యాయతలు వచ్చి అంటే ఆప్యాయతలు వచ్చేది ఈ అంటే ఇంటికి దీపం ఇల్లాలు ఈ అంటే ఈశ్వరుని మూడో కన్ను లాంటిది ఈశ్వరుని మూడో కన్ను లాంటిది ఉప్పు అంటే ఉపాయం ఇచ్చేది ఊ అంటే ఊర్లో ఊరందరికీ మాతృమూర్తి అయి ఊరందరికీ అన్నదాత అయి అన్నం పెట్టేది అమ్మ అన్నం పట్టేది అమ్మ ఎల్లకాలం మన కన్నురెప్పలా కట్టికి కాపాడేది అమ్మ ఎండకాలం సైతం లెక్క చేయక కుటుంబం కోసమే శ్రమించేది అమ్మ అందరినీ ఐక్యపరిచేది అమ్మ అందరినీ ఐక్యంగా చేసేది అమ్మ ఓర్పుతోనూ సహనంతోనూ ఉండేది అమ్మ ఓర్పుతోనూ సహనంతోనే ఉండేది అమ్మ ఔదార్యం పంచేది అమ్మ అవధారం పంచేది అమ్మ అందరికీ కుటుంబం ఉన్నటువంటి అందరినీ కూడా ఆప్యాయతనిచ్చేది అమ్మ ఆ అమ్మ మనల్ని కన్న అమ్మ అందుకోసం అమ్మను మించిన దైవం లేదు అమ్మనే ప్రత్యక్ష దైవం అమ్మ లేకుంటే మనం లేనే లేము అమ్మ లేకుంటే మనం లేనే లేము అమ్మనే గొప్పది అమ్మనే గొప్ప మనసు ఉన్నటువంటి అమ్మ కాబట్టి అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అండపిండమంతటా అమ్మే కదరా అండపిండమంతటా అమ్మే కదరా అమ్మ లేని తోటు ఇలా లోన లేదురా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మనే ప్రకృతికి జీవం కదరా
అమ్మనే ప్రకృతికి జీవం కదట నేల లేకుంటే నీవు ఎలా నిలవగలవు నింగి లేకుంటే నీవు ఎలా ఉండగలవు నీవెలా ఉండగలవు నీవెలా ఉండగలవు నిప్పు లేకుంటే నీవు ఎలా వండగలవు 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 అమ్మనే ప్రకృతికి జీవం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా గాలి నీరు లేకుంటే ఎలా ఉండగలవు పంచమాత మనసును ఎలా చూడగలవు ఎలా చూడగలవు ఎలా చూడగలవు పంచభూతాలంటే అమ్మనే కదరా పంచభూతాలంటే అమ్మనే కదరా పంచభూతాలంటే అమ్మనే కదరా పంచభూతాలంటే అమ్మనే కదరా ప్రాణం పోసేది మనకు తల్లే కదరా అమ్మంటే శక్తికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మనే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా చంద్రమే లేకుంటే మేఘం ఎలా వర్షించు సరస్సు లేకుంటే సొగసు ఎలా తెలియవచ్చు సొగసు ఎలా తెలియవచ్చు సొగసు ఎలా తెలియవచ్చు హిమగిరులు లేకుంటే మంచు ఎలా నెట్టుకోదు హిమగిరులు లేకుంటే మంచు ఎలా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మనే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా నీరు లేకుంటే చేప ఎలా ఉండు పూత లేకుంటే కాత ఎలా ఉండు పూత లేకుంటే కాత ఎలా ఉండు పూత లేకుంటే కాత ఎలా ఉండు విత్తు లేకుంటే ఇత్తు లేకుంటే మొలక ఎలా ఉండు విత్తు లేకుంటే మొలక ఎలా ఉండు విత్తు లేకుంటే మొలక ఎలా ఉండు విత్తు లేకుంటే మొలక ఎలా ఉండు అమ్మే లేకుంటే చెరుక ఎలా ఉండు అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా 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 నీటిలోన కల్వ బలముద్దు ఉండు నింగిలోన సందమామ అందంగా ఉండు అందంగా ఉండు అందంగా ఉండు నీటి పైన అలలు కనువిందు చేస్తుండు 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 అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అందమే లేకుంటే పిండమెలా ఉండు అమ్మే లేకుంటే నీ పుట్టుకెట్ల ఉండు పుట్టుకెట్ల ఉండు నీ పుట్టుకెట్ల ఉండు అన్నింటికి మూలము అమ్మే కదరా అన్నింటికి మూలము అమ్మే కదరా అన్నింటికి మూలము అమ్మే కదరా అన్నింటికి మూలము అమ్మే కదరా అమ్మనే ప్రత్యక్ష దైవం కదరా అమ్మంటే సృష్టికి మూలం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మంటే సృష్టికి మూలం కదరా
అమ్మనే ప్రకృతికి జీవం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మనే ప్రకృతికి జీవం కదరా అమ్మనే ప్రకృతికి జీవం కదరా సోదరులారా అందుకోసం ఎన్ని